สวัสดีค่ะพี่น้องค่ะ สวัสดีเอฟซีของเจนนี่ทุกคนนะคะ มื้อนี้เจนนี่ก็จะมาช้อปปิ้งอีกแล้วพี่น้องค่ะ มาซื้อเบียร์ให้พ่อใหญ่ เจนนี่มาคนเดียว มาซื้อหม่องเก่าล่ะค่ะ หม่องซุปเปอร์มาร์เก็ตแถวบ้านนะจ๊ะ Oh no, all gone wrong. ว่าของเจนนี่ต้องไปซื้ออยู่ร้านไทยวันอังคาร เอารถกันจ้ะ ซื้อบ่หลายดอกจ้ะมื้อนี้ ใส่เหรียญก่อนจ้ะ มาซื้อเบียร์ให้พ่อใหญ่ซื้อดอกพี่น้อง เบียร์ที่บ่มีแอลกอฮอล์ของเพิ่นนั่นล่ะ กับบักส้ม เดี๋ยวนี้เขาซองนี้ก่อนดีกว่า นี่สิเฮ็ดหยังกินเนาะพี่น้องค่ะ ของก็บ่มี แตงใหญ่โพด ย่านตำบ่แซ่บ ต้องเอาหน่วยน้อยๆ พี่น้องค่ะ 80 Sorry. มีพากันว่าเจนนี่ว่ามันหินหิน เพราะว่าอากาศหินบ้านเฮา เอาไปถุงกัน ได้มาแล้ว ของก็บ่มีคือเก่าล่ะพี่น้อง เบิ่งเนี่ย บักพริกกันนึง อ๋อ นี่ไงพริก พริกตีหงหัวหอยตายนี่พี่น้องค่ะ เจนนี่เอาสักสามหน่วยก่อน นี่ หน่วยละ 60 เพน เรดสวีท กะหล่ำพี่น้อง กะหล่ำอันนี้ไปเฮ็ดส้มผัก ส้มผักกะแซ่บพี่น้อง เจนนี่ ถ้าเฮ็ดส้มผักเจนนี่มักเอานี่เฮ็ดดีกว่า แซ่บกว่าผักกาดที่ว่าเป็นอันนั้น มีแต่กะต่าเปล่าพี่น้องเอ้ย ขายดิบขายดีหลาย เบิ่งแหน่ เจ้า มีวันอีหยังคนก็มาซื้อของหลาย เอาหอมกันพี่น้องค่ะ ปอนด์ 50 บ้านเฮาเดี๋ยวนี้ปอนด์ละ 43 แม่นบ่พี่น้อง โอ้ สิเฮ็ดขนมจีนกินดีกว่าพี่น้องค่ะ เอากระเทียมกัน กระเทียม 90 เพน แล้วก็ขิง เอาจักเงี่ยงหนึ่งก็พอละมั้ง บ่หลายดอก เงี่ยงก็หักหมดจ้ะ เอาแค่นี้ สะระแหน่ ถ้าซื้อข้างในนี่มันจะแพงนะพี่น้องค่ะ ต้องไปซื้อนำร้านขายข้างนอก แต่ว่ามันได้มาแล้วก็ต้องเอา ขี้คร้านออก ดิบมะนาว เห็นบ่ ผักอีตู่ ซื้อหัวนี่ล่ะ เจนนี่เอาหัวนี่ล่ะค่ะ ไปตำแทนบักหุ่ง เพราะว่ายามเฮาหาบักหุ่งบ่ได้ ทีละเจนนี่ก็จะไปซื้อถิ่มไว้ในตู้จักหัวหนึ่ง ยามไปร้านไทยแล้วมันบ่ได้ ก็ต้องเอาหน่วยอันนี้ตำแทนพี่น้องค่ะ เว้าแล้วก็เอาก่อนจักหัว บ่งามแท้ อันนี้เป็นรูปหัวใจ เอาอันนี้ดีกว่า จอดรถไว้กลางทางพี่น้องค่ะ เขาบ่ปล่อยเพราะแฮงแล้ว ถั่วงอกไปถุงก่อนสิเฮ็ดก๋วยขนมจีนพี่น้อง ถั่วงอกก็บ่งาม ตับอยู่นี่มี มันมีแต่เป็น แต่มันบ่แม่นตับสดนะพี่น้องคะ มันจุบ่ได้ ถ้าจุต้องเอาตับสดๆ เนื้อจุ เจนนี่มาหาเอาแถวนี้แหละค่ะ นี่เจนนี่จะเอาแบบนี้ค่ะ เนื้อจุ เนื้อลาบ แล้วก็ไปหั่นเอา Right, Lisa, please stop. แต่ว่ามื้อนี้บ่เอาจ้ะ บ่อยาก มื้อนี้บ่นึกอยาก เอ้ย ลืมไปว่าซื้อไส้กรอกถิ่มไว้ บ่ทันได้กินปานนี้ เด็กน้อยกำลังสงสัย เอ๊ะ ผู้หญิงหรือผู้ชาย สนั่งซุบซิบกันอยู่ เห็นบ่ เด็กน้อยสองคน สองกลุ่มเลย บ่เคยเห็นนางฟ้ามาช้อปปิ้งนะคะ เด็กน้อยเขาก็เลยงง นี่ล่ะ เนื้อแถวนี่ล่ะ ถ้าเอาไปจุไปลาบ เจนนี่ก็เอาพวกนี้ล่ะ พี่น้องคะ บ่ต้องไปซื้อร้านสด เพราะข้างในมันจะสะอาดกว่ากัน สิไปเอาหยัง ไปเอาเบียร์ เบียร์ประตูแล้วก็แล้ว ทั้งตัวบ่มีหยังหรอกพี่น้องคะ เออ บักส้ม ลืมบักส้มนางเดียว Andrew, you look after some. All right. เอาให้ถ่ายรูปบ่บุหลันนี่ แต่ว่าก็ไอดอลงึดนะคะ ถ่ายไปแล้วเรียบร้อย ถ่ายวิดีโอแล้วเรียบร้อย ของบ่ทันเอามาวางพี่น้องคะ เบิ่งดูนี่ มีแต่กล่องเปล่า เห็นบ่นี่ แต่ละช่องเปล่าว่าง บ่มีหยัง หรือว่าเฮาซื้อบ่ทันเขาก็บ่รู้ล่ะค่ะพี่น้อง มันบักหุ่งอันนี้ มันบอกบักหุ่งแขกอ่ะพี่น้อง แต่ว่ามันสุกเลยพี่น้องคะ ตำบ่ได้ดอก เป็นไงล่ะ เป็นไงสิกินส้มอันนี้ นางต้องระบุว่าโฟร์หน่วยในแพ็คเดียวนะคะ นางกินอันนี้ 2 บาท เดี๋ยวนี้ไปเอา บ่ได้อีหยังดอกพี่น้อง ต้องรอไปร้านไทยของเจนนี่ It's terrible now. ลบหน่อยพ่อใหญ่ ตำดาก่อน สงสัยสิได้เห็นขนมจีนแล้วนะ โอ้ย ลืมตะไคร้บ่มี ต้องไปหาตะไคร้อีก ปลากระป๋องก่อนพี่น้อง เจนนี่สิเอาแบบนี้ แบบนี้ก็ได้พี่น้องทาน มีหก เอาแบบนี้จะเปิดง่าย เจนนี่เอาแบบนี้กว่า ปลานึ่ง ซอสมะเขือเทศสองอันค่ะ ไปเฮ็ดน้ำข้าวปุ้น อันละปอนด์ 34 ปอนด์หนึ่งก็ 34 อะไรเอาพี่น้องค่ะ แล้วก็เดี๋ยวปลาทูน่า ซื้อปลาทูน่าไว้ทำเป็นลาบ เรดแซลมอน อันนี้ปลาแซลมอนแดงค่ะพี่น้องค่ะ อันนี้หาปลา อันนี้แต่เรดแซลมอน เจนนี่หาปลาทูน่าพี่น้องค่ะ อันนี้แซลมอน มีแต่แซลมอน ทูน่านี่ไงได้แล้วพี่น้อง ทูน่า แบบนี้ 3 ปอนด์ค่ะ 3 ปอนด์ 30 อ๋อ นี่เด้ ทูน่าแบบนี้ก็ได้ เอาแบบนี้ดีกว่า นี่พี่น้องค่ะ ปอนด์ 90 เพราะว่ากินคนเดียว ป๋องเดียวพอ Still, actually, I've got ham, I've got cheese, and down bread. ถ้ามื้อนี้วันหยังเด็ก คนยังส่งเด็กน้อยหลาย อ้าว อย่าบอกว่าเบียร์นางบ่มีเด้อล่ะค่ะพี่น้องคะ เบียร์พ่อใหญ่บ่มี เฮ็ดจั่งใดล่ะบัดนี้ เฮ็ดจั่งใดอีพ่อข้อยเขาสิได้กิน เบิ่งก่อน บ่มีอีหลีพี่น้อง บ่มีก็ไปเอาน้ำปั่นน้ำเดี๋ยวนี้ต่อค่ะ เพราะว่าซื้อไปหมดแล้ว Excuse me. มื้อนี้สิเอาขวดน้อยค่ะพี่น้องค่ะ เพราะว่า แบบแบนน่าสิมี ขวดน้อยนี่ 9 บาท 9 ปอนด์ ขวดจ้ะพี่น้อง เอาไว้ไปล้างคอยามกินดิบจั่งซี้นะพี่น้อง เพราะมันได้กินข้าวแซ่บ ไปซื้อลอตเตอรี่ก่อนพี่น้องคะ เพื่อรวย